벌꾸로 소리는 작은 도마뱀 한 마리를 간식으로 노렸습니다. 하지만 도마뱀은 벌꾸로 소리를 피해 결국 나무 꼭대기까지 올라가 버렸습니다. 벌꾸로 소리가 잡으려는 순간 도마뱀은 재빨리 옆 나무로 뛰어넘었습니다. 이 모습에 벌꾸로 소리는 순간 당황했습니다. 벌꾸로 소리는 나무 아래에서 기다리며 매복했지만 도마뱀은 끝까지 내려오지 않았습니다. 결국 벌꾸로 소리는 직접 나무를 타고 올라가기 시작했습니다. 마침내 도마뱀을 거의 잡으려던 순간 도마뱀은 그대로 나무 아래로 뛰어내렸습니다. 그러자 벌꾸로 소리도 곧바로 뒤따라 내려왔습니다. 그리고 빠른 속도로 도마뱀을 따라잡았습니다. 도마뱀은 오랜 시간 필사적으로 도망쳤지만 마침내 벌꾸로 소리를 따돌렸다고 생각한 순간 결국 다시 벌꾸로 소리의 손에 들어가고 말았습니다. 먹는 것에 집착하기로 유명한 벌꾸로 소리는 절대 포기하지 않는 사냥꾼입니다.